नमस्ते वेलकम टू एपी लोकल टीवी न्यूज़ बुलेटिन बंद के हेडलाइन केदारनाथ लो पर्यटिस्तुन्न प्रधानमंत्री नरेंद्र मोदी आलयंलो शिवुडिकि महारुद्राभिषेक प्रत्येक पूजलु నుంచి మొదలైన కార్తీక మాసం శివాలయంలో ప్రత్యేక పూజలు చేస్తున్న భక్తులు అనంతపురం జిల్లాలో ఘోర రోడ్డు ప్రమాదం కూలీలతో వెళ్తున్న ఆటో బోల్తా ఐదుగురు మృతి మోదీ కేదర్నాథ్ లో పర్యటిస్తున్నారు కేదర్నాథ్ ఆలయంలో శివుడికి మహారుద్రాభిషేకం చేశారు స్వామివారికి హారతి ఇచ్చి ప్రత్యేక పూజలు చేశారు ఆలయ ప్రదక్షిణ నిర్వహించారు మోదీ ఆ తర్వాత ఆదిశంకరాచార్యుల విగ్రహాన్ని ఆవిష్కరించారు 12 అడుగుల ఎత్తు 35 అడుగుల ఎత్తున ఈ విగ్రహాన్ని మైసూరుకు చెందిన శిల్పులు తయారు చేశారు 2013 వరదల కారణంగా దెబ్బతిన్న ఆదిశంకరాచార్యుల సమాధిని ఇటీవలనే పునరుద్ధరించారు because they also can visit the temple now the heli service is available you have an ATM and the security and safety measures that have been put in place you were talking about the three-tier measures there you see the prime minister coming down from the stairs taking view of the development work quite a satisfied person he must be quite a satisfied man because even when he was the chief minister of Gujarat the tragedy of Kedarnath had shook him and it was then and there that he had made a promise to the country that Kedarnath would be restored the glory of Kedarnath would be restored it would be revived and there you see the prime minister coming down these visuals we are showing on screen a few minutes back recorded and now shown on TV they did the whole place they used ko vrishbharhun yani dharm par sawar gaya kaisi visham paristhitiyon mein punarnirman ka karya kiya gaya hai us par ek film jo yahan mandir se sate hue hi ek parisar mein is waqt pradhanmantri usko samajhne ki koshish kar rahe hain the film shows the journey of the resurrection of Kedarnath After it was devastated by the flash floods, तो उन्हें किसी तरह की कोई परेशानी ना हो जो आराधना करते हैं यहाँ पे जो पूजा करते हैं वो दक्षिण भारत के रावल पुजारी जो कि धर्म गुरु होते हैं वही प्रधानमंत्री के साथ आज पूजन अर्चन का कार्यक्रम करेंगे ये एक परंपरा गोकुमानो अशेखरे रेखा मानो वीरान रुद्रभामिनो हरिखविमन्तः सदमिद्वाहवामहे ॐ यो गणवते यस्सवो नमो नमो व्रातेभ्यो व्रातवते यस्सवो नमो नमो ऋषेभ्यो यस्सवो नमो नमः विरूपेभ्यो विश्वरूपेभ्यो नमो नमः साम सदा शिवाय नमो भगवते रुद्राय नमो पशुपते नमः हरे शेषाहस्तं कमलवलिमादाय पदयो यदे गोले तस्मिन् निजमुदहरन्नेत्रकमलं ततो भाद्योत्रेता परणतिमशोचक्रवपुषा प्रियाणां रक्षाये त्रिपुरहरजागर्ति जगतम् ॐ नाभ्या आसीदन्तरिक्षं शिष्टोः समर्पयामि
वंदे वंदन तुलसी मानस मति प्रेम प्रियं प्रेमदं पूर्ण पूर्णकर प्रपूर्ण पूर्ण निखिले ऐश्वर्येकवाशं शिवं सत्यं सत्यते सत्य सत्य विभवं सत्यात्मकं सत्यदं विष्णु ब्रह्मनुतं स्वकेय कृपयो पाताकृतिं शंकरं शिव शिवेति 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 वा हर हरेति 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 वा मृळमृळेति मृळेति मृळेति वा भव भवेति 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 वा भज मन शिवमेव निरन्तरम् रट मन शिवमेव निरन्तरम् मृत्युंजय महादेव त्राहिमां शरणागतम् जन्म मृत्यु जरा व्याधि पीड़ितं कर्म बंधने सांसदा शिवाय नमो शांति सुशांतिर भवतु चंद्रमा मनसो जातचक्षुरो सूर्यो अजायत श्रोता द्वारिश प्राण समुपात अग्निरजायत ओम जय शिव ओंकार हर शिव ओंकार ब्रह्मा विष्णु सदा शिव भोले भाले नाथ सदा शिव हर दंगे धार ओम हर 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 महादेव एकानन चतुरानन पंचानन राजे भोले पंचानन राजे हंसासन गरुड़ासन हंसासन गरुड़ासन वृषवाहन साजे ओम हर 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 महादेव दो भुज चार चतुर भुज दस भुज ते सोहे भोले दस भुज ते అనంతం జిల్లాలో దీపావళి మరుసటి రోజు ఘోర రోడ్డు ప్రమాదం జరిగింది. సంతోషంగా పండుగ చేసుకుని మునిపటిలాగే కూలికి పనికెళ్తున్న ఆరుగురి కుటుంబాల్లో ఓ గుర్తు తెలియని వాహనం యమపాశమై పెను విషాదాన్ని నింపింది. పామిడి సమీపంలో 44వ జాతీయ రహదారిపై కూలీలతో వెళ్తున్న ఆటోను తెల్లవారుజామున 5 గంటలకు గుర్తు తెలియని వాహనం ఢీకొంది. ఈ ప్రమాదంలో ఆటోలో ప్రయాణిస్తున్న 6 కూలీలు అక్కడికక్కడే మృతి చెందారు. మరో 10 మందికి తీవ్ర గాయాలయ్యి చనిపోయిన వారిలో మహిళలే ఎక్కువ మంది ఉన్నారు. ఈ ప్రమాదం చూసిన వాహనదారులు స్థానికులు క్షతగాత్రులను హుటాహుటిన స్థానికంగా ఉన్న ఆసుపత్రికి తరలించి వైద్యం అందిస్తున్నారు. వీరిలో కొందరి పరిస్థితి విషమంగా ఉందని తెలిసింది. మద్యం మత్తులో ఈ ఘటన జరిగి ఉండొచ్చని పోలీసులు అనుమానిస్తున్నారు. హిందూ సాంప్రదాయంలో మహిమాన్విత మాసంగా భావించే కార్తీక మాసం ఇవాళ నుంచి మొదలైంది. తెల్లవారుజాము ముందే శివాలయాల్లో ప్రత్యేక పూజలు హోమాలు మొదలయ్యాయి. భక్తులు నదీ స్నానాలు చేసి కార్తీక దీపాలు వెలిగించారు. ఈ కార్తీక మాసంలో నదీ స్నానం, దానం, జపం, పూజ, ఉపవాస వ్రతాలు, దీపాలు వెలిగించడం, వనభోజనాలు చేయడం వల్ల పాప ప్రక్షాళన జరుగుతుందనే విశ్వాసం ఉంది. అందుకే చలడి సైతం లేక చేయకుండా ఉదయాన్నే కార్తీక దీపాలు వెలిగిస్తారు భక్తులు. ఈ పుణ్యమాసంలో కార్తీక సోమవారాలు అత్యంత పవిత్రమైనవిగా శివపురాణం చెబుతుంది. ఈ మాసంలో వచ్చే పాడ్యమి, చవితి, పౌర్ణమి, చతుర్దశి, ఏకాదశి, ద్వాదశి తిథుల్లో శివపార్వతుల అనుగ్రహం కోసం ప్రత్యేక పూజలు చేస్తారు. దేశం నలుమూలలా ఉన్న శివాలయాల్లో రుద్రాభిషేకాలు, రుద్రపూజ, లక్ష బిల్వదళాలతో పూజలు, అమ్మవారికి లక్ష కుంకుమార్చనలు విశేషంగా జరుగుతాయి. విశాఖపట్నం జిల్లా సభవరం మండలం అమృతాపురం గ్రామ పంచాయతీలో నిర్మిస్తున్న బంగారమ్మ కుంచాలమ్మ ఆలయ నిర్మాణానికి పారిశ్రామికవేత్త బోకం శ్రీనివాసరావు ఇచ్చిన 100,000 రూపాయల విరాళం ఆలయ ధర్మకర్తకు తవ్వవానిపాలెం గ్రామ సర్పంచ్ బోకం స్వామినాయుడు, మాజీ సర్పంచ్ అప్పలనాయుడు అందజేశారు. ఈ కార్యక్రమంలో అమృతాపురం గ్రామ సర్పంచ్ గౌరీ రామారావు, ఎంపీటీసీ శ్రీనివాసరావు, ఉప సర్పంచ్ గండి వెంకటరమణ, గండి సత్యబాబు వెంకటరమణ, వ్యవసాయ కమిటీ డైరెక్టర్ బోకం కాసుబాబు, చీపురుపల్లి సూర్యనారాయణ గ్రామ పెద్దలు పాల్గొన్నారు. పోకం శ్రీనివాసరావు అండి నా పేరు. ఈరోజున పోకం శ్రీనివాస్ గారు అమృతపురానికి ఈ యొక్క బంగారమ్మ గుడికి చాలా సంతోషకరమైన విషయం మనం చెప్పడం జరిగింది. అదే అమృతాపురానికి మనం 1 లక్ష ఇస్తున్నాం
తమ్ముడు అనయ్య మీ అందరూ కూడా వెళ్ళి ఈ యొక్క ఒక సర్పంచిని ఎంపీటీసీని ప్రజలను తిరిగి కూర్చోబెట్టి ఈ యొక్క వల్లాకి ఇవ్వడం అనేది చేయని చెప్పారు. కానీ నేను ముందు మేము దీని మీద చేయడం జరిగింది. చేస్తే ప్రస్తుతకే కాలదీపం అయిందని మేము అనుకుంటున్నాం సార్. ఏం బాధపడద్దు. ఇక ఆయన ఒకటే అన్నారు, ఇది ఒకటే కాదండి, ఇంకా కార్యక్రమాలు చేద్దాం. వాళ్ళు మనకు ఎన్ని రకాలుగా సహకారాలు అందిస్తున్నారు, మేము కూడా అక్కడ తెచ్చుకోవడం జరిగింది. ఎందుకంటే ఈ గ్రామంలో ఒకే పంచాయతీగా ఉండేది, కానీ పంచాయతీ విడిపోయిన తర్వాత రెవెన్యూ ఉండేది. కానీ ఈ రోజున మాకు ఒక ఫోన్లే కానివ్వండి, శ్రీనివాస గారికి అలాగే సర్పంచ్ అలాగే సర్పంచ్ గారికి మా గ్రామంలో చట్టం చేసుకుంటే అందరికీ పెద్దలందరికీ ఆశీర్వాదాలు అందరికీ తెలియజేసుకోండి. మా గ్రామంలో పంపిస్తున్నానని చెప్పడం జరిగింది. అలాగే ఆ గ్రామ పెద్దలందరికీ అలాగే పేరు పేరు ముఖ్యంగా బాబు శ్రీనివాసరావు గారికి మా గ్రామం తరఫున ఆయనకు ధన్యవాదాలు కూడా తెలుపుకోవడం జరుగుతుంది. ఎందుకంటే పక్క విలేజ్లో ఎక్కడెక్కడో ఆయన డొనేషన్ ఇస్తున్నారు, ఆయన పేరు ఎక్కడెక్కడ మారుమవుతుంది. అలాగే శ్రీకాకుళం జిల్లా మెలిపుటి మండలం వెలుగుల పండుగ దీపావళి అనగా చీకటిని ప్రారద్రోలి వెలుగులు నింపే పండుగ. అలాంటిది వెలుగు లేదనుకుని హృదయాల్లో చిరునవ్వులు నింపే ప్రయత్నం చేసింది జోడూరు సహాయనిధి. విజయనగరంలోని ఆశాజ్యోతి ఆశ్రమాన్ని సందర్శించి సహాయనిధి సభ్యుల చిన్నారులకు అవసరమైన నిత్యావసర సరుకులు మరియు పండుగ పర్వదినమున విందు భోజనం దీపావళి సామగ్రిని అందించారు. సహాయనిధి వ్యవస్థాపక సభ్యులు వాసు భాగస్వామ్యంతో సభ్యులు కోదండరాం దివ్య హాజరై చిన్నారులతో కలిసి ఘనంగా నిర్వహించారు. మళ్ళీ ఒకసారి చూడరా, తిను గోదావరి జిల్లాలోని గోకవరం మండలంలో సంజీవయ్య నగర్ కాలనీలో 8వ అంగన్వాడీ సెంటర్లో సూపర్వైజర్ పి ఇంద్రారాణి పిల్లలు తల్లులకు కొన్ని ముఖ్య విషయాలను వివరించారు. ఐసీడీఎస్ కోరుకొండ ప్రాజెక్టు పరిధిలో గోకవరం అంగన్వాడీ సెక్టార్లో నిర్వహించడం జరిగిందని ఇంద్రారాణి తెలిపారు. ప్రీ స్కూల్ యొక్క ప్రాముఖ్యతను వివరిస్తూ పిల్లలకు వినోదాన్ని కలిగించే కార్యక్రమాలు, ఆటలు, వివిధ పోటీలు, పాటలు కార్యక్రమాలు నిర్వహించడం జరిగిందని పి ఇంద్రారాణి అన్నారు. అనంతరం ఎంపీటీసీని నెంబర్లను శాల్వ కప్పి పూలమాలలతో ఘనంగా సన్మానించారు. అనంతరం మీడియాతో మాట్లాడారు. నమస్కారం అండి. ఈరోజు ప్రతి నెల కూడా మేము 5వ తారీఖున అంగన్వాడీ కేంద్రంలో ఈసీసీఈ డే అంటే ప్రీ స్కూల్కు సంసిద్ధత కార్యక్రమాలు ఏం చేసాము అని నెలంతా నేర్పినటువంటి కార్యక్రమాలు తల్లిదండ్రులకు చూపించి పిల్లలు అభివృద్ధికి ఎలాగ కార్యకర్తలు ఏ విధంగా తోడ్పడుతున్నారు అంటే ఏవే కార్యక్రమాలు ఇంగ్లీష్ మీడియంస్ని మనం ఓవర్టేక్ చేయాలి అని అంటే అంగన్వాడీ కేంద్రాలు కూడా బలోపేతం అవ్వాలి కనుక ఇక్కడ ఇంగ్లీష్ మీడియము తెలుగు మీడియం కూడా మేము నేర్పిస్తున్నాము. నర్సరీ ఎల్కేజీ యూకేజీ అనేవి తరగతులను ఇక్కడ ఏ విధంగా నిర్వహిస్తున్నాము, ఏమి నేర్పిస్తున్నాము అనేది తల్లులందరినీ ప్రీ స్కూల్ పిల్లల యొక్క తల్లులందరినీ కూడా పిలిచి ఆ నెలంతా మేము ఏమి నేర్పించాము అనేది పిల్లలు నేర్చుకున్నటువంటి కార్యక్రమాలన్నిటినీ తల్లులకు చూపించి మేము వారికి అవగాహన కల్పించడం అనేది జరుగుతుందండి. ప్రతి సెంటర్లోనూ ప్రతి చోట కూడా ఈ విధంగా నిర్వహించడం అనేది జరుగుతుంది. తల్లులందరూ కూడా చాలా హ్యాపీ ఫీల్ అవుతున్నారు. అలాగనే కరోనా టైంలో కూడా వాళ్ళకి పిల్లలకి ఆన్లైన్ క్లాసెస్ ఏ రకంగా జరుగుతాయో మన అంగన్వాడీ కేంద్రం పిల్లలకు కూడా 3 సంవత్సరాల నుంచి 5 సంవత్సరాలలోపు పిల్లలకు కూడా మేము ఇంటి వద్దకు విద్య అనే కార్యక్రమాలను పంపించడం జరుగుతుంది. వాళ్ళు ఇంటి దగ్గర కూడా
తల్లులు నేర్పించి ఇక నేర్చుకున్నదే కాకుండా ఇంటి దగ్గర కూడా తల్లులు చూసి వాటిని నేర్పించడం వల్ల పిల్లల వారి యొక్క మానసిక శారీరక అభివృద్ధి ఏ విధంగా అవుతుంది అనేది వారి తల్లుల ద్వారా కూడా మేము వినడం జరిగింది. చాలా చక్కగా వాళ్ళందరూ రెస్పాండ్ అయ్యారు, చక్కగా చెప్తున్నారు మా పిల్లాడు ఈ నెలలో ఈ పాటలు నేర్చుకున్నారు, ఈ కథలు నేర్చుకున్నారు, ఈ యొక్క వారి తల్లుల ద్వారా కూడా మేము వినడం జరిగింది. చాలా చక్కగా వాళ్ళందరూ రెస్పాండ్ అయ్యారు. రైతులకు మేలు చేసే విధంగా నేరడి బ్యారేజ్ నిర్మాణాన్ని అడ్డంకులు అధిగమించడంతో విశేష కృషి చేసిన సీఎం జగన్మోహన్ రెడ్డి కార్యసాధకునిగా నిలిచారని డిప్యూటీ సీఎం ధర్మాన కృష్ణదాస్ అన్నారు. శుక్రవారం శ్రీకాకుళంలోని జిల్లా వైఎస్ఆర్సీపీ కార్యాలయంలో విలేకరుల జరిగిన మీడియా సమావేశంలో ఆయన మాట్లాడుతూ గత పాలకులు సాగునీటి ప్రాజెక్టుల విషయంలో రకరకాల నాటకాలతో ప్రజల్ని మభ్యపెట్టారని అన్నారు. వైఎస్ఆర్సీపీ విజయం సాధించి సీఎం జగన్ ప్రమాణ స్వీకారం చేసిన నాటి నుంచి నేటి వరకు రాష్టంలో పెండింగ్ ప్రాజెక్టులు సాధని లక్ష్యంగా పనిచేస్తున్నారని అన్నారు. ఇప్పటికే 15,000 కోట్ల రూపాయలను సాగునీటి ప్రాజెక్టులకు ఖర్చు చేశారని అన్నారు. మీరు ఈ వేల జరిగిన విధానం ట్రాన్స్పరెంట్ గా జరుగుతున్న విధానాన్ని దర్శించలేకపోతున్నారు. మీరు చేయలేక మీరు అభద్రతా భావంతో ఉండి మరి ఇంటి వారిని విమర్శించి ఏం మాట్లాడుతున్నారో తెలియని విధంగా విమర్శించారు. మొన్న మరి ఆయన తెలుగుదేశం కార్యకర్త మాట్లాడే విధానం కరెక్టేనా? విమర్శించడం మీ ఒక్కరికే వచ్చారు. మరి మీరేమో మరి మిగతా మా మంత్రులకి మా ఎమ్మెల్యేలకు నిలబడతారు. నిజంగానే చెప్తున్నాం, మీ ఇదే స్థాయిలో మాట్లాడి మీరు ఇదే రకంగా మీరు ప్రవర్తిస్తే ప్రజలు మీకు ఇంకా కింద స్థాయికి తీసుకెళ్తారని మీకు హెచ్చరిస్తున్నాం. ఈరోజు ప్రభుత్వం వాళ్ళకి పనితీరుని బట్టే మనకు పడ్డేటువంటి ఓట్లు కూడా మరి పెద్ద ఎత్తున అఖండమైన మెజారిటీ అన్ని ఏది ఎన్నిక జరిగినా ఒకదానికంటే ఇంకో పార్టీ ఇంకొక ఎన్నికల మిన్నగా మరి ఓట్లు వస్తున్నాయి. ఇన్ని పార్టీలు సహాయం తీసుకొని మీరు పోటీ చేయలేక మీరు మద్దతిచ్చిన పార్టీకి పెన్నోట్లు పడ్డాయో మీరు చూస్తున్నారు. ఇది తక్కువ అమౌంట్, మీరు ఎప్పుడైనటువంటి ఆలోచన మీకు వచ్చిందా? ఖర్చు పెట్టలేదు కదా, కనీస ఆలోచన కూడా మీరు ఏనాడు చేయాలి. ఈవేళ పోలవరం జాతీయ ప్రాజెక్టుగా ఆనాడు విభజన చట్టంలో మనకు వస్తే దాన్ని మీరే చేస్తామని మీరు తీసుకొని లంచాలకి కక్కుర్తి పేపర్ నేలకి కక్కుర్తిపడి దాన్ని మూల పెడితే ఈవేళ జగన్గారు ప్రభుత్వం వచ్చిన తర్వాత దాన్ని త్వరితగతిన పనులు చేయిస్తున్నటువంటి విషయం మీకు తెలీదా? మీరు కళ్ళు మూసుకొని పాలు తాకితే పాలు తాగిన విధంగా మీ దానికి వైఖరి ఉంది. మీకు అన్ని తెలుసు, కానీ రాజకీయ ప్రయోజనం కోసం రాజకీయ లబ్ధి కోసం మీరు చేసే ప్రయత్నాలు ప్రజలెవరూ అమాయకమని అనుకోవద్దని దయచేసి మీకు చెప్తున్నాను. మూడవ వార్డు ఎన్నికల్లో మాజీ కార్పొరేటర్ కుమారుడు వీరబాబు టీడీపీ అభ్యర్థి మాట దప్పారు. రంగంలో దిగా మేం చేస్తున్న అభివృద్దిని చూసి ఓట్లు వేస్తారు. తెలుగుదేశం పార్టీ మూడో వార్డు నుంచి కార్పొరేటర్ గా సత్యం కుమారుడు వీరబాబు బరిలో దిగుతున్నట్లు మాజీ ఎమ్మెల్యే పీలా గోవింద సత్యనారాయణ తెలిపారు. శుక్రవారం టీడీపీ అభ్యర్థిగా నామినేషన్ అనంతరం మాట్లాడారు. అధికార పార్టీని మాట తప్పిందన్నారు. పోతే గెలిచిన అభ్యర్థి మరణిస్తే జరిగే ఉప ఎన్నికల్లో ఆ కుటుంబ సభ్యులకు ఇవ్వాలని సాంప్రదాయానికి వైసీపీ చమరగీతం పాడిందన్నారు. ఆ కారణం చేత అభ్యర్థిని బరిలో దింపడం జరిగిందన్నారు. తాను ఎమ్మెల్యేగా ఉన్న సమయంలో మూడో వార్డులో చేసిన అభివృద్ది శ్రీరామ రక్ష అన్నారు. సమయం తక్కువ ఉన్నప్పటికీ వార్డులో పర్యటించి అభ్యర్థి విజయానికి కృషి చేయడం జరుగుతుందన్నారు. దానికి నామినేషన్ గట్టం అయ్యారు చివరి రోజు కావటం, ఈ మూడో డివిజన్లో గతంలో గుత్తురచ్చి అమ్మగారు తెలుగుదేశం పార్టీ తరఫున ఇప్పుడు కార్పొరేటర్గా నెగ్గారు. ఆవిడ ఆకస్మిక మరణం వల్ల ఖాళీ ఏర్పడినా గత 2-3 సంవత్సరాల నుండి కూడా ఎన్నికల దృష్టికి రాకుండా ప్రభుత్వం ఇవాళ 8 నెలలు 9 నెలలు బిఫోర్ ఎలక్షన్ పెట్టడం ఇబ్బందికరమైన పరిస్థితులు ప్రజలకు ఏర్పడినా మరి పార్టీ దాని తర్వాత పోటీ చేయటం పార్టీకి సహజం. మరి తెలుగుదేశం పార్టీ తరఫున మరి వాళ్ళ కుమారుడు వీరబాబు గుత్తుల వీరబాబుని నేను నిర్వహించడం జరుగుతూ ఉంది. తెలుగుదేశం పార్టీ తరఫున ముఖ్యంగా మరి నిన్నటి వరకు కూడా ఎవరి కుటుంబంలో చనిపోతే వారికి జ్ఞానమస్గా ఇవ్వటం జరుగుతుంది అని చెప్పి స్వాగతం ఇచ్చిన ప్రతినిధులు ఇవాళ ఆఖరు చేసి ప్రభుత్వ ఉత్తర్వుల ప్రకారంగా మేము పోటీ చేయవలసిన పరిస్థితి ఏర్పడుతుంది, మీరు కూడా పోటీ పెట్టుకోండి అని చెప్పడం జరిగింది. కానీ ఇదే మాట్లాడకపోతే పాటికి వార్డులో దానికి సర్వస్వం ఏ విధమైన కార్యక్రమాలు చేయడం ఆ విధమైన కార్యక్రమం చేసి ఉండేవారు. మరి వాళ్ళని నమ్మి
ఎటువంటి పరిస్థితుల్లోని కూడా మేము ప్రజల దగ్గర ఎలక్షన్ వస్తుందని కానీ ఎలక్షన్కి ఓటు వేయాలని కానీ ఎప్పుడు కూడా ప్రజల దగ్గర మేము చెప్పకపోవటం కూడా అందరికీ కూడా తెలిసిందే. కానీ ఇవాళ ప్రభుత్వ నిర్ణయం ప్రకారంగా మరి ఇవాళ ఆఖరి రోజు కాబట్టి నామినేషన్ గుర్తులు వేరే వాళ్ళు సమిష్టంగా వేయడం జరిగింది. ముఖ్యంగా ఒకసారి మనం అందరం కూడా ప్రజానికి అందరూ కూడా ఆలోచించుకోవాలి. గతంలో అచ్చేయమన్నప్పుడు ఈ కాలనీ ఈ మూడవ డివిజన్ అంతా కూడా శాంతినపూర్ కాలనీ కానీ చిన్న చిన్నశెట్టి వైద్యులపేట కానీ అలాగే అపార్ట్మెంట్స్ కానీ ఇక్కడున్న గొడారగుంట కాలనీ కానీ అలాగే సురేష్ నగర్ కానీ సురేష్ నగర్ ప్రాంతంలో ఉన్న పార్కు కానీ పూర్తి స్థాయిలో అచ్చేయమా అచ్చేయమా ఆధ్వర్యంలో కాకినాడ కార్పొరేషన్ పరిధిలో గల మూడోవాడ అభివృద్దికి ఎలా వెళ్లేలా కృషి చేస్తారని ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి మంత్రి కురసాల కన్నబాబు ఆదేశాలతో వార్డు అభివృద్దికి చేయడమే లక్ష్యంగా పనిచేస్తామని కాకినాడ కార్పొరేషన్ మూడో వార్డు వైకాపా అభ్యర్థి వడ్డీ మణికుమార్ తెలిపారు. సందర్భంగా నియోజకవర్గ అభివృద్ది కమిటీ చైర్మన్ కురసాల సత్యనారాయణ, ఎంపీపీ గోపిశెట్టి పద్మజ బాబుజీ, జడ్పీటీసీలు నురుకుర్తి రామకృష్ణ, యాళ్ల సుబ్బారావు, గీసాల శ్రీనివాసరావు, కొప్పిశెట్టి గణేష్, తోట కూర శ్రీనివాస్, కోరాడ దుర్గాప్రసాద్, రామదేవ చిన్న, నెల్లూరు ఆధ్వర్యంలో అభ్యర్థి వడ్డీ మణికంఠ నివాసం నుండి మదర్ తెరీసా స్కూల్ వరకు వారి ఊరేగింపుతో బయలుదేరి వెళ్లి ఎన్నికల రిటర్నింగ్ అధికారి పొన్నమండ శ్రీనివాసరావుకు నామినేషన్ పత్రాలను దాఖలు చేశారు. అధికారి పొన్నమండ శ్రీనివాసరావుకు నామినేషన్ పత్రాలు దాఖలు చేసిన కార్యక్రమంలో వైసీపీ నాయకులు గాలి దేవర బాలాజీ, కొప్పిశెట్టి నానాజీ తదితరులు పాల్గొన్నారు. కురసాల కన్నబాబు గారి ఆదేశాల మేరకు ఈరోజు వైఎస్ఆర్ సిపి పార్టీ మూడో డివిజన్ కాకినాడ కార్పొరేషన్ మూడో డివిజన్ అభ్యర్థిగా నేను ఈరోజు నామినేషన్ వేయడం జరిగింది. మన ప్రియమైన నాయకులైన ముఖ్యమంత్రి వారిలు శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారి సంక్షేమ పథకాలు, వారి యొక్క అభివృద్ధి కార్యక్రమాలు మరియు మా నియోజకవర్గ ప్రదాత మా పేదమ్మ నాయకులు మంత్రి గారులు కురసాల కన్నబాబు గారు యొక్క పనితీరు, అలాగే మా నియోజకవర్గ కమిటీ అభివృద్ధి కమిటీ చైర్మన్ శ్రీ కురసాల సత్యనారాయణ గారు ప్రత్యేక దృష్టితో ఈ వార్డును అభివృద్ధి చేస్తున్నారు. ఈ యొక్క వార్డు గతంలో అనేకమైన లోపపోష్టమైన రౌడీయిజంతో అలాగే భూ కబ్జాలతో నిండిపోయి ఉండేది గతంలో పరిపాలించిన వ్యక్తులు. సీఎం జగన్మోహన్ రెడ్డి గారు గవర్నమెంట్ వచ్చిన తర్వాత ఈ వార్డుని చాలా పీస్ఫుల్గా సత్యశ్యామలంగా అభివృద్ధి పరిచారు మన మంత్రివర్గ కన్నబాబు గారు. వీరి యొక్క ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు అలాగే మన మంత్రివర్యులు కన్నబాబు గారు చేసిన అభివృద్ధే నన్ను గెలిపిస్తుందని, అలాగే మా వార్డు ప్రజలు కూడా నాకు బ్రహ్మనాథం పడుతున్నందుకు ధన్యవాదాలు తెలుపుకుంటూ భారత ప్రధాని నరేంద్ర మోదీ ఉత్తరాఖండ్లోని కేదార్నాథ్ జ్యోతిర్లింగం ప్రసంగాన్ని శ్రీనివాస మంగాపురం శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి దేవాలయం వద్ద వీక్షించారు. భారతీయ జనతా పార్టీ నాయకులు భారత ప్రధానమంత్రి నరేంద్ర మోదీ ఉత్తరాఖండ్లోని కేదార్నాథ్ జ్యోతిర్లింగం వద్ద శ్రీ ఆదిశంకరాచార్యుల విగ్రహ ఆవిష్కరణ కార్యక్రమాన్ని దేశవ్యాప్తంగా 28 పుణ్యక్షేత్రాల్లో పాల్గొంటున్న వారితో ప్రత్యక్ష ప్రసారం ద్వారా మాట్లాడడం జరిగింది. ఇందులో భాగంగా చిత్తూరు జిల్లా చంద్రగిరి మండలం శ్రీనివాస మంగాపురంలో వెలిసిన శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి దేవాలయం నందు బీజేపీ జాతీయ కార్యదర్శి మరియు రాష్ట కో ఇన్ఛార్జ్ సునీల్ దేవదర్, చంద్రగిరి నియోజకవర్గ ఇన్ఛార్జ్ మేడసాని పురుషోత్తమ నాయుడు, భానుప్రకాష్ రెడ్డి ఆధ్వర్యంలో నిర్వహించారు. The rates of diesel and petrol yesterday, a great gift, great relief to all the people of this country. He has reduced the rate of petrol by 5 rupees and diesel by 10 rupees. Also, I congratulate all BJP ruled states chief minister immediately giving response, positive response to Honorable Prime Minister Narendra Modi ji's move to reduce the rates of diesel and petrol, cancelling VAT. The state governments ruled by BJP immediately they have reduced the rates further, like in Karnataka and Pondicherry, the neighboring states of Andhra Pradesh, they have reduced 7 rupees each. In Tripura, in Uttar Pradesh,
in Gujarat, every state in Uttarakhand, all BJP ruled states, now the diesel and petrol rates are at least less than 10 rupees or 17 rupees even because of the cancellation of VAT on the rates of diesel and petrol. Now my appeal to Chief Minister Jagan Mohan Reddy Garu, you also must reduce the rate of diesel and petrol further in Andhra Pradesh. The ruling YSRCP party is a party which only complains that diesel and petrol rates are being increased by central government. But now when the central government has reduced the rates, కిరోస్కర్గ ముఖ్య కేంద్రం కొత్తపేట నుండి వాణిజ్య కేంద్రం రావులపాలెం వెళ్లే ప్రధాన రహదారి ఏడాదిన్నరగా గోతులు గొప్పులతో నిండి చెరువులను తలపిస్తున్న పట్టించుకుని స్థానిక ఎమ్మెల్యే చిల్లా జగ్గిరెడ్డి కనీసం పాచ్ వర్క్ అయినా చేయించాలి లేదా తన ఎమ్మెల్యే పదవికి రాజీనామా చేయాలి. జిల్లాలో సీనియర్ ఎమ్మెల్యేగా ఉంటూ ఇటీవలే ప్రభుత్వంగా నియమితులైన కొత్తపేట ఎమ్మెల్యే రోడ్ల దుస్థితి పట్టడం లేదు. కొత్తపేట నుండి రావులపాలెం వెళ్లాలంటే కొత్తపేట మందపల్లి రావులపాలెం రోడ్డు బొరుసువారి సావరం కాలువ రోడ్డు పలివెల విదిరేశ్వరం రోడ్డు ఈ మూడు రోడ్లు అధ్వానంగా ఉండి వాహనదారులకు నరకం చూపుతున్నాయి. ఏడాదిన్నరగా తెలుగుదేశం పార్టీలో సహా ప్రతిపక్షాలు అన్ని ప్రజా సంఘాలు రోడ్డు దుస్థితి గురించి ఆందోళన చేపట్టినా ప్రభుత్వం నుండి కానీ ప్రజా ప్రతినిధి నుండి కానీ కనీస స్పందన లేదు. ప్రజల ప్రయోజనాల పట్టని ప్రజా ప్రతినిధికి పదవి అలంకార ప్రాయంగాను అధికార హోదాకు చిహ్నంగాను మాత్రమే కనిపిస్తుంది. రోడ్డుకు పాచ్ వర్క్ అయినా చేయించలేని ఎమ్మెల్యే పదవిలో కొనసాగుతున్నందుకు సిగ్గుపడాలి. కొత్తపేట నియోజకవర్గంలో ఈవేళ రోడ్ల దుస్థితిని ప్రజలందరూ గమనిస్తున్నారు. ముఖ్యంగా నియోజక కేంద్రం కొత్తపేట నుండి రావులపాలెంకి వెళ్లాలంటే నరక కథలు అనుభవిస్తున్నారు. ఈ రోడ్డు అంతా గోతులు గొప్పులతో నిండి చెరువులు తలపిస్తుంది. కనీసం వాహనదారుడుగా కానీ లేదా ఒక బాటసారి కూడా ఈ రోడ్డు మీద వెళ్లలేని పరిస్థితి నెలకొంది. అంటే ముఖ్యంగా ప్రభుత్వం కానీ ఈ యొక్క పాలకపక్ష ప్రతినిధులు కానీ ఎన్నోసార్లు ఇక తెలుగుదేశం పార్టీ సహా పలు ప్రతిపక్షాలు లేదంటే ప్రజా సంఘాలు ఈ రోడ్లని బాగు చేయండి మహాప్రభు అని చెప్పి విన్నవించుకున్నా వారు ఎక్కడా పట్టించుకుని దాఖనాలే. ముఖ్యంగా మనం తీసుకుంటే మన నియోజక ఎమ్మెల్యే చిర్ల జగ్గిరెడ్డి గారు ఏ విధంగా పనిచేస్తున్నారో ఆయన పనితీరుకి ఈ రోడ్డు దుస్థితే ఒక ఉదాహరణగా చెప్పుకోవచ్చు. కనీసం ఆయన ఈ రోడ్డుకి ప్యాచ్ వర్క్ కూడా చేయించలేని పరిస్థితిలో ఉన్నారంటే ఆయన పరిపాలన ఏ విధంగా ఉందో ఒక్కసారి గమనించండి. ఈ నియోజకవర్గంలో 3 సార్లు ఎమ్మెల్యేగా ఎన్నికయ్యారు. నేను అది చేస్తాను ఇది చేస్తాను చెప్పి ప్రజలకు ఎన్నో వాగ్దానం చేశారు. కనీసం ఏ విధమైన పట్టించుకోకపోయినా అయినా మాట నిలబెట్టుకోకపోయినా కనీసం రోజు రోడ్డు మీద తిరగడుతున్న ఈ పరిస్థితిని చూసైనా చలించి కనీసం ఈ రోడ్డు మరమ్మతులకైనా ఆయన చర్యలు తీసుకుంటారని చెప్పి ప్రజలంతా భావించారు. కనీసం ఆయనలో ఎక్కడా స్పందన కనపట్టలేదు. ప్యాచ్ వర్క్స్ కూడా చేయలేని స్థితిలో ఉన్న ఈ ఎమ్మెల్యే గారు తన పదవికి న్యాయం చేయలేకపోతే రాజీనామా చేసి తప్పుకోండి అని చెప్పేసి కోరుతున్నాం. People should embrace keep watching April of whatever.